সুপ্রিয় দর্শক, আসসালামু আলাইকুম। আজকের পর্বত আমি আপনারারে লেম্বুর চা তৈরি করিয়া দেখাইমু। অল্প সময়ো একটা বানাই লওয়া যায়। তাহলে চলউক্কা, কিতা কিতা লাগবো অউ রেসিপিটার পুরা প্রস্তুত প্রণালী দেখাইলিমু। সিলেটি মানুষর বাড়িত বেড়ানিত আইবা আর চা খাইতা না, ইকটা অয়নে। আমরার সিলেটরে দুইটি কুড়ি একটি পাতার দেশও কওয়া অয়। জায়গায় জায়গায় সিলেটের চা বাগান অকল আছে। সকাল আর হাইঞ্জাবেলা আমরার চা না খাইলে অয়ও না। তে আউক্কা দেখিলাই কিলান ইকটা বানানি লাগে। কিন্তু তার আগে যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনর নয়া নয়া রেসিপি পাইতে প্লিজ আমার চ্যানেলটারে সাবস্ক্রাইব করিয়া পাশে থাকা বেল আইকনটা প্রেস করি দিবা। পরবর্তী ভিডিওর নোটিফিকেশন তাইলে সবার আগে আপনারার কাছে যাইবগি। তো আউক্কা দেখিলাই কিতা কিতা লাগের আমরার লেম্বু চা বানাইতে। পানি পরিমাণ মতো, চা পাতা পরিমাণ মতো, তেজপাতা দুই তিনটা, চিনি 1 চামচ, লবণ পরিমাণ মতো, লেম্বুর রস পরিমাণ মতো। পয়লা পানি ফুটানির লাগি ডেগো বওয়াইলিবা। পানি ফুটিয়া আইলে এর মাঝে চা পাতা, তেজপাতা, লবণ আর লেম্বুর রস দিলাইবা। পরে জাল উঠি গেলে যে যার স্বাদ মতো চিনি এড করিলিবা, যে যতখান মিঠা খাইন অউ আন্দাজে দিবা আর কি। অউ তো রেডি অইগেলো লেম্বুর চা। এক কাপ লেম্বুর চা খাইলিলে যতই বেজুইত থাকউক না কেনে, দেখবা জুইত পাইবা খাওয়া বাদে। তো আজকের রেসিপিটা কিলান লাগলো, বালা লাগছে নি জানাইবা। আর যদি বালা লাগিয়া থাকে ফ্রেন্ডস ফ্যামিলির লগে শেয়ার করবা। ভিডিওত একটা লাইক দিন যেন। আজকের মতো অনো আমি বিদায় লইলিয়ার। বালা থাকবা সব। আল্লাহ হাফেজ।